ফোয়ায় বলে মার লাই ন মাতে, বাফর লাই ন মাতে। শুধু মার লাই বাফর লাই ন মাতে দে ন। ঈদর দিন বউয়ে মারে অদ্দে বাফরে সালাম গরি গিয়ে দে, জামাইয়ে বউর লাই ন মাতে দে, মারি গিয়ে দে। হদ্দে তোঁয়ারা তোঁয়ারা হইজ্জা বাইজ্জা, আঁর লাই কি এন ঈদর দিন, আঁত্তুন আঁর মা-বাফুন, আঁর অউর মানি মা-বাফ, ইতারার লয় আঁর সালাম গরা ফরে। এই! তিন্নুয়া দিয়ুম দে। দেইক্কো নি? অথচ কোরআন শরীফত যত জাগাত আল্লায় আল্লার হকর হতা হইয়্যে, এনে বাজাইয়েরে, লাগাইয়েরে, মুত্তসিল মিলাইয়েরে আল্লাহ মা-বাফর হকর হতা হইয়্যে। আল্লার হকর হতার ফর ফর হার হতা হইয়্যে দে? মা-বাফর। কিয়া? হারন কি? ইয়ানর হারন অইয়্যে দে, হদ্দে পৃথিবীর মইধ্যে মানুষ আগমন গরিবার মাইধ্যম অইয়্যে দে দুইয়ান। এক্কান অইয়্যে দে মাইধ্যম ইয়ান, এক্কান অইয়্যে দে বাহ্যিক দৃষ্টিতে মাইধ্যম, আর এক্কান অইয়্যে দে বাস্তবিক দিক থেকে মাইধ্যম। ইয়ানরে আরবিত হয় দে সববে জাহেরি, সববে হাকিকি। সববে হাকিকি হয় দে বাস্তব দিক থেকে মাধ্যম, আর সববে জাহেরি হয় দে বাহ্যিক দৃষ্টিতে মাধ্যম। আল্লায় আল্লার হকর আলোচনা গরনর সাথে সাথে মা-বাফর হকর হতা হইয়্যে দে কিয়ল্লাই? মুফাসসিরিনে কেরাম অকলে লেহেদ্দে, "লিআন্নাহুমা সাবাবুজ জাহিরিয়্যু লিল উজুদ।" এই মা-বাফ অইয়্যে দে মানুষ সন্তান পৃথিবীত আগমন গরিবার বাহ্যিক মাধ্যম। অর্থাৎ হনো সন্তান আসমানত্তুন ধুম গরি জমিনত ফরি গিয়ে দে ন, মার মাধ্যমে, বাফর মাধ্যমে আইস্যে দে। আইস্যে দে মানি মা-বাফে জন্ম দিয়ে দে, সৃষ্টি ন গরে। সৃষ্টিকর্তা হন? কেনগরি সৃষ্টি গরি গিয়ে? ইয়ান লই যদি অনে গবেষণা গইল্যে, পৃথিবীত হনো মানুষ আল্লারে মানন ছাড়া থাই ন ফারে। একজন সন্তান মার ফেডত কিভাবে আল্লায় বাঁচাই রাইক্যে, কিভাবে লালন-ফালন গরি গিয়ে, ইয়ান লই যদি হনো মানুষ গবেষণা শুরু গরে দে অয়, এক আল্লার সামনে মাথা নত গরন ছাড়া দ্বিতীয় আর হনো উফায় ন থাকে। অনে চঅন না? এক ফুডা নাফাক ফানি, যেই ফানি শরীলত্তুন বাইর অইলে উজু গইল্যে ন অইবো, ডাইরেক্ট গুসল ওয়াজিব অই যারগই, গুসল ফরজ অই যারগই, মানে আগাগুরা শরীল নাফাক অই যারগই দে। এইল্যা নাফাক ফানি, ইনরে আল্লায় কুদরতি ভাবে এন উগ্গুয়া প্যাকেটর ভিতরে লই গিয়ে দে, যিন পৃথিবীর হনো সায়েন্স, হনো বিজ্ঞানীয়ে আজ পর্যন্ত তারা গবেষণা গরিয়েরে কুল ন ফার, কিভাবে সৃষ্টি অদ্দে, হনোকিয়ে টের ন ফার। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গরস যে, কাইফা তাকফুরুনা বিল্লাহ, কেনে আঁই আল্লার নাফরমানি গরস? ওয়া কুনতুম আমওয়াতা, তুই তো পৃথিবীর মইধ্যে নঅদ্দো আছিলি, সুম্মা আহইয়াকুম, আঁই আল্লায় পৃথিবীর মইধ্যে তোরে আগমন ঘটাইয়্যি, কেন সুন্দর গরি ঘটাইয়্যি চা, এক ফুডা নাফাক ফানি, বাফর ফিডত্তুন মার রেহেমর ভিতরে, তিন অন্ধকারির ভিতরে আমি আল্লায় এই এক ফুডা নাফাক ফানি ইবারে আঁই জাগা দিয়্যি। অন্ধকারি হউয়ান? কি কি? 1 নম্বর, ফেডর অন্ধকারি। 2 নম্বর, রেহেমর অন্ধকারি। 3 নম্বর, রেহেমের ভিতরে স্পেশাল এক্কান পর্দা। এই পর্দা ইয়ানর ভিতরে ওই এক ফুডা নাফাক ফানি ইবারে আল্লায় স্থান দিয়ে। ইয়াখলুকুকুম ফি বুতুনি উম্মাহাতিকুম খালকাম মিন বাদি খালকিন ফি যুলুমাতিন সালাস। সুম্মা জাআলনাহু নুতফাতান ফি করারিম মাকিন। সুম্মা খালাকনান নুতফাতা আলাকাতান, ফাখালাকনাল আলাকাতা মুদগাতান, ফাখালাকনাল মুদগাতা ইযামান, ফাকাসাওনাল ইযামা লাহমা, সুম্মা আনশানাহু খালকান আখার। ফাতাবারাকাল্লাহু আহসানুল খালিকিন। ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম, আল্লাযী খালাকাকা ফাসাওয়াকা ফাআদালাক, ফি আইয়ি সূরাতিম মা শাআ রাক্কাবাক। আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলরে দৃষ্টি আকর্ষণ গরের, كيف تكفرون بالله, অ বন্দা, নাফরমানি কেনে গরস, সারা রাইত জুয়া খেলা কেনে হস, সুদর খাতাত কেনে নাম লেহালি, ঘুষর খাতাত কেনে নাম লেহালি? আমি আল্লায় কেমন দয়া গরি তোঁয়ারে সৃষ্টি গরি চঅ, এক ফোডা নাফাক ফানিরে তিন অন্ধকারির ভিতরে লই যাই, নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরিয়েরে, এই নাফাক ফানির ফোডা ইবারে প্রথমে গুস্তর টুরা, রক্তর টুরা, আবার ইনর মইধ্যে হাড্ডি বেরাই, এডে আবার গুস্ত বানাই দি, স্বয়ংসম্পূর্ণ উগ্গা সৃষ্টি মার গর্ভর মইধ্যে আমি আল্লায় দান গরিগি। আবার যেদিন নাকি দুনিয়াত আইয়ের, মানুষে মনে গরেদ্দে নার্সর হাবিলতি আইস্যে, ডাক্তরর ইনজেকশন আইস্যে, আল্লাহ হদ্দে না, না, والله أخرجكم, খরাজাকুম নয়, বাবে ফাআলত আখরাজাকুম, والله أخرجكم। অ বন্দা, তুঁই নেইল্লো দে নয়, আমি আল্লায় বাইর গরি দে, من بطون أمهاتكم, তোঁয়ারার মার গর্ভত্তুন, لا تعلمون شيئا, কিচ্ছু ন জাইন্তা তুঁই, وجعل لكم السمع, দুইয়ান শ্রবণ শক্তি হান দান গরি দে আমি আল্লায় নয় নে, والأبصار, দুয়া চক্ষু দান গরি দে আমি আল্লায় নয় নে, والأفئدة, অন্তর দান গরি দে আমি আল্লায় নয় নে? কিয়ল্লাই? চক্ষু দান গরি দে টেলিভিশন চাইবাল্লাই নয়, হান দান গরি দে গান ফুনিবাল্লাই নয়, কিয়ল্লাই দান গরি দে? لعلكم تشكرون, আমি আল্লার কৃতজ্ঞতা, শুকরিয়া আদায় গরিবাল্লাই। আল্লাহ হদ্দে বন্দা, তুই দুনিয়াত এনে নয়। ইন বেগ্গিন আঁই গর্গি, কিন্তু বাহ্যিক দৃষ্টিতে মাধ্যম বানাইয়্যি দে মার অদ্দে বাফরে। এতল্লাই আঁই আল্লার হক আদায় গরি, পৃথিবীর মইধ্যে সর্বপ্রথম তোত্তুন হক আদায় গরা ফরিবো দে ইবা অইলদে মা বাফর হক। এতল্লাই আল্লাহ হদ্দে, وبالوالدين إحسانا, মুফাসসির আল্লামা হদ্দে, لأنهما السبب الظاهري للوجود। এই হারনে আল্লার হকর ফর ফর মা বাফর হক। আর কিছু কিছু মুফাসসিরিনে কেরাম অলে হদ্দে, আল্লার হকর ফর ফর মা বাফর হকর হতা কিয়ল্লা হইয়্যে? হদ্দে, لأن إنعامهما كانت على سبيل الابتداء। পৃথিবীর মইধ্যে একজন আরেকজনরে দয়া গরে, আন্তরিকতা গরে, দেইত ফারে, মহব্বত গরে, ইন বেগ্গিন অইয়্যে দে দুই নম্বরত। কিন্তু মা বাফে যিন ফোয়ালরে আন্তরিকতা গইর্যে, ইয়ান অইয়্যে দে পৃথিবীর সর্বপ্রথম আন্তরিকতা। চঅন না নইলে, ফোয়া রাতিয়া হাঁদে দে এডে যদি মায়ে যদি গলাওয়া চিবি ধইল্লে ফোয়া মরি ন যারগই? আজ ফইয্যন্ত হনো মিক্কা ফুইন্যন না? ফেশাব গরি দিয়ে দে মায়ে ফোয়ারে কুলত্তুন আছাড় মারি ফেলাই দিয়ে। হাঁ, ইয়া এক্কা মোবাইল টোবাইল বেশ বারিয়ে দে, ওই মার্কেটত গেলেও মোবাইল চাইতে চাইতে ফোয়ার হবর ন তায়, আঁজি যাগই দে, মারি ন ফেলাই মায়ে। না? হারন ইবা তো বানাইয়্যে দে ইয়ানল্লা। এই ডঁর মোবাইল ইবা বানাইয়্যে দে কিয়ল্লা? ইহুদি খ্রিস্টান অলে যেদিন জিনিস বানাইয়েরে মুসলমান অলরে দিয়ে, বুঝা ফরিবো দে এডে অবশ্যই মুসলমানর ক্ষতি আছে, এতল্লা দিয়ে দে। ফিরি মারর দে, ফিরি কিয়ল্লা দিয়ে দে? ফোঁইর উগ্গা বলে চৌধুরীর ঘরত যাইয়েরে হদ্দে, ওডা আঁরে দুয়া বাই হরহরা ভাত তাইলে দঅ না। হদ্দে বয় বয়, বোয়া গরাইয়েরে এক্কেবারে বাসনত গরি ফুলো, বিরিয়ানি, গরু গোস্ত, মাছ, ডিম, বেগ্গিন দিয়ে। ইতে বলে হাইয়েরে এক্কেবারে দোয়া গরেদ্দে লাম্বা। আল্লাহ, চৌধুরীরে আরো জোরা গরি দে। রোডত গাড়ি ফুরাই দিও, শরীলত গোস্ত ফুরাই দিও, মাথার মইধ্যে চুল নাই দিও, তালো ফুরা চুল্লি ন ফুরাই দিও, ব্যাংকর মইধ্যে টিঁয়া ফুরাই দিও, ঘরর মইধ্যে বউ ফুরাই দিও, এক্কেবারে দোয়া গরে। চৌধুরীয়ে হদ্দে, তুই এনগরি দোয়া কা গরর ওডা? এদ্দুর লাম্বা। হদ্দে বাজি, মাইনষর হাঁছে ভাতর লাগিলে, মাইনষে দুয়া বাই হরহরা দেদে লবণ ছিটকা দিয়েরে। উগ্গা ফোঁইরর অনে দিন এত আইটেমর তরহারি দিয়েরে ভাত দিয়ন দে। দোয়া ন গরিগিয়ুম নে তো। হদ্দে তোরে এনে ন দি। তো বেইন্না বিলাইয়ে মুখ দিয়ে দে। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ গুনাত্তুন বাঁচো, মোবাইলর গুনাত্তুন বাঁচো। বিশেষ গরি হে যুবক, যারা মোবাইল টোবাইল বানাইয়ে, ইতারা হঅর দে, আঁরার হতা নয়, আঁরা ন বুঝি, ন চিনি। ইতারা হঅর দে, কি হঅর দে, একজন মানুষ এক সপ্তায় যদি 14 ঘন্টাত্তুন বেশি ইন্টারনেটর মইধ্যে সময় হাডায়, আস্তে আস্তে ইবার ব্রেইন নষ্ট অই যাইবো, ফঅল অই যাইবো। ডেইলি 2 ঘন্টাত্তুন বেশি। আজিয়ার যুব সমাজ চঅ, কি মোবাইলত গেম বাইরিয়ে দে, 6-7 বছরকি ফোয়া ফইয্যন্ত, 24 ঘন্টার মইধ্যে 10-12 ঘন্টা। বাফে যাইয়েরে আরো আব্দুল মান্নান সাব হুজুরত্তু দোয়া চায় দে। হুজুর, কে দোয়া গরিয়ন, আঁর ফোয়া আল্লাহ দিলে বেশি বেরেনি, কেন দে? মোবাইলর কোড কিয়ে খুলি ন ফারে দে, আঁর ফোয়ায় খুলি দে। দেইক্কো নি? পৃথিবীর মইধ্যে সবচেয়ে বেশি মানুষর প্রতি যদি হনো মহাব্বত, আন্তরিকতা, ভালোবাসা, লাভ, যত কিছু হয় এরি, ইন তাহিলে মা বাফত্তুন আছে দে ফোয়ার প্রতি। এতল্লাই মুফাসসিরে ফরমাদ্দে, لأن إنعامهما كانت على سبيل الابتداء। একজন মানুষর পৃথিবীর শুরুর দিগত মইধ্যে সবচেয়ে বেশি এনাম, পুরস্কার, দয়া, আন্তরিকতা আছিল দে মা বাফর। এতল্লাই আল্লায় আল্লার হকর হতা হই সাথে সাথে হদ্দে, وبالوالدين إحسانا, মা বাফর প্রতি এহসান গরো। এহসান মানে কি? এহসানর অনেক অর্থ আছে। এহসানর এক অর্থ অইয়্যে দে আদল মানি বরাবর গরো, এহসান মানি বাড়াই গরো। এহসানর আরেক অর্থ অইয়্যে দে أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। এহসানর এক অর্থ অইয়্যে দে এমন ভাবে আল্লার এবাদত গরো যাতে তুঁই নিজে আল্লারে দেহর। এদ্দুর ইমান ন তাইলে কমাস কম এদ্দুর ধারণা গরো, আঁই আল্লারে ন দেইলে কি অইবো? আল্লায় তো আঁরে, ইবা উগ্গা এহসান। ইয়ত এহসান মানি, মা বাফর প্রতি এহসান গইত্তো হইয়্যে দে, ইয়ত এহসান মানি, অর্থাৎ মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অর, ইন ব্যবস্থা গরি দে। যে টাইমত অর, চাইয়ন আঁরার দেশত হদিন কুরসম আছে, কুপ্রথা। হনোদিন কাইম্য নয় ইয়ান। বুঝিবাল্লা হইদ্দে ভাই। অনত্তু কুটি টিয়ার মালিক। কি লাভ অইবো কুটি টিয়ার মালিক অইলে? অনর বাফ ওষুধ হাইবাল্লা টিয়া ন ফার। অনর মা 1 কেজি আঙ্গুর হাইতে মনে হদ্দে, কিয়ারে হই ন ফারের। মুসাম্বি হাইতে মনে হদ্দে, হাই ন ফারের। তো অনে কেন গরন? ফুরা জিন্দেগি ভর যিন না হায়, ইন ওই এন্তেকালর আগদি গরি মাইনষে যেত্তে হবর দিয়ে, হদ্দে ওরে তোর মা মরি যাইবো ফানলা, কাশি না, মাইনষে কি হইবো আর নইলে। ইতে এব্বে নিউ মার্কেটত্তুন 11 কেজি মুসাম্বি লই আইয়েরে, চিবিয়েরে, ইয়ে তো আতে চিবা ন ফারের। মেশিন হদুন আছে দে, এনগরি দিলে মাত্তর মুসাম্বি অই যারগই, রস বাইর অই যারগই। এনে হাইতো ন চাদ্দে এডে দূরত, একজনর নামে আর একজন, ইন আঁর ফোয়ার ফক্কত্তু, ইন ভাইয়র ফক্কত্তু, ইন বইনর, এন গরি গরি ইবা মানে এডে আর জিরাইতো ন, আগাগুড়া মুসাম্বি দি গা ধুয়াই ফেলাইয়ে। জিন্দেগি ভর উগ্গা মুসাম্বি হাইতো মনে হইল দে, এত্তে উগ্গা ন হাবো। মওতর বিছানার মইধ্যে আগদি গরি এনে এক কুবর 11 কেজি হাবাইলে, সওয়াব ফাই যাইবা গই মনে গরি নাকি? বেহেশতত যাইবা গই দে, ইন্দি যাইবা দে, ইন্দি যাইবা দে। কিরে, তোর তো আকল নাই নে? যে টাইমর মইধ্যে হাইতো মনে হর, তুই হবর তো ন লস। আর যে টাইমর মইধ্যে গালত্তু বাইর গরি দের, এডে গেল্লা চামিচ দি ঢুকাই দে। ইবা কলমা হত্তে ফরিবো। সুযোগ ইয়ান ন দে। এ টাইমর মইধ্যে গলা ফুয়ানা থাইবো, কলমা তো ফইত্তে হষ্ট অইবো। হনো কি আর জমজম আছে? জমজমর ফানি হয় দেরি। মাঝে মাঝে এক কুবরে ন, এক চামিচ, এক চামিচ, 2-4-10 মিনিট বাদে আর 2-3 চামিচ, 5 মিনিট বাদে আর 2-3 চামিচ। এইল্লা না আছে দে। এনে এক কুবরে মুসাম্বির গলা শুদ্ধ। না, টাইমত, টাইম চা ফরিবো অনত্তু। হন টাইমত কি প্রয়োজন অদ্দে, ইয়ান ব্যবস্থা গরি দেওনর নাম এহসান। আল্লাহ সর্বপ্রথম সন্তান অলরে নির্দেশ দেদ্দে, "وبالوالدين إحسانا।" হে পৃথিবীর সন্তানেরা, মা বাফর প্রতি এহসান গরো। এহসান গরন মানি মা বাফরত্তুন যে টাইমত যিয়ান প্রয়োজন অয় ব্যবস্থা গরি দে। 1 নম্বর হক মা বাফর। 2 নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। সুবহানাল্লাহ। আল্লাহ কেন সুন্দর গরি বুঝার দে চঅ। হদ্দে, এই, তোঁয়ারার ভিতর হনকিয়ায় যদি মা-বাফ দুনুজনরে অথবা একজনরে বৃদ্ধ অবস্থাত যদি ফাইয়্যো দে অয়, খবরদার, হনো সন্তানর অধিকার নাই দে মা-বাফর সামনে উফ শব্দ ব্যবহার গরন। উফ, ইবা আরবি শব্দ, উফ। ফা দিয়েরে, আলিফ, ফা। ইবা আঁরার দেশত ব্যবহার অয় উহ, হা দিয়েরে। হঁত্তে ব্যবহার অয় দে, হনো উগ্গা মাইনষে হনকিয়ার এক্কান নিম্নমানর, খুব সামান্য এক্কান ব্যথা অনুভব গরিয়েরে মাইনষে উহ হয়। ন হয়? হতা বুঝা যায় না, হতা বুঝন না হইনি ফারি অনরা। ও রাস্তা বাই মানুষ আঁডি যার, আতিক্কে স্যান্ডেল ছাড়া আঁডের দে, এডে নিচেদি ইডর হনা উগ্গা ঠেঙত ফরি গিয়ে। কি হয়? উফ! হ্যাঁ, হই ঠেঙ্গান এনগরি ডলিয়েরে আবার গেইয়ে। এই ইডর হনা যে ঠেঙত ফরি গিয়ে, ইয়ানর লাই ইতি যদি ইয়ত বই মাদান ওয়ান হাঁদে, ইন্দি যদি আতিক্কে আব্দুল মান্নান সাব যাইদে অয়, হুজুর, কিরে তুই হাঁদর কা? হদ্দে আঁর ঠেঙর তলে এই ইডর হনা ফরি গিয়ে দে। তো হঁত্তে অইতে হাঁদর দে, হদ্দে বেইন্নাত্তে অইতে। তুই ফঅল অইয়স হন। ঠেঙর তলে ইডর হনা ফরি গিয়ে, এক্কা গরি দুঃখ অইয়স, ইয়ানর লাই তোত্তে মাদান হাঁদা ফরিবো নাকি? হষ্ট হয় দে, সামান্য এক্কান হষ্ট অনুভব গরিয়েরে মাইনষে উহ হয় দে, উহ। আল্লায় নিষেধ গরের দে, বড় হষ্ট দিবা তো দূরর হতা। বড় হষ্ট দিবা তো বউত দূরর হতা, সে জায়গায় উহ শব্দ ব্যবহার গরিবা। আল্লায় নিষেধ গরি দিয়ে। 2 নম্বরত, জিন্দেগির মইধ্যে হনোদিন মা-বাফে অনেক কিছু হইবো ফরে। অধিকার আল্লায় দিয়ে দে, অনে কি দিবেন এডে? অধিকার আল্লায় দিয়ে দে। এমনকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তো কিয়ামত ফইয্যন্ত লাই অগ্রিম ঘোষণা গরি দিয়ে দে। এই কোটিপতি, শিল্পপতি, এই এমপি, মন্ত্রী, মনফুর, মনফাইফ, এই পৃথিবীর সমস্ত মুফতি, মুহাদ্দিস, মুফাসসির, যত পৃথিবীর মইধ্যে ক্ষমতাবান হ, টিঁয়াওয়ালা হ, যেদুগ্গুন আছস, আমি বিশ্বনবী ঘোষণা দিলাম, "আনতা ওয়া মালুকা লি আবিকা", কিয়ামত ফইয্যন্ত তুই সহ তোর সমস্ত সম্পদ বাফর ঠেঙর তলে দিয়েরে আঁই নবীয়ে গোলাম বানাই দিলাম, যা। না, এনে হইয়ে দে নাকি? পাওয়ার তো আল্লায় দিয়ে, রসুলে দিয়ে। এতল্লাই মা-বাফে অনেক কিছু সন্তান অলরে শাসন গরিবল্লা হইবো, কিন্তু হনোদিন ফোয়ার অধিকার নাই দে মা-বাফর সামনে উফ শব্দ ব্যবহার গরন। আল্লায় নিষেধ গরি দিয়ে দে, "ফালা তাকুল লাহুমা উফ।" দুই। 3 নম্বর, "ওয়ালা তানহারহুমা।" মা-বাফরে ধমক ন দিও। বউত ফোয়া আছে। বাফে টেলিফোন গরি, "ফুত হডে?" হদ্দে, "আঁই সানে আঁট।" "হডে যাবি দে?" "এক্কা আমিরাবাদ যাইয়ুম।" "আঁল্লা ফাতা গ্যাস্ট্রিকর ওষুধ আনিস না?" "ন ফারি গিয়ুম।" মরেন ঘরর। ফোয়া শুধু আঁই নে? আর কিয়ারে হই ন ফারস? টিঁয়া আঁর গুন দেহস না? এই যেত্তে হতা হই, ধমক দি দিয়েরে, গেটগেডে গেটগেডে বেড়াইতে যার। বেচারি বুড়া মা, অসুখ, এক্কা বুড়া দে ন জানে দে রে, স্যান্ডেল এক্কানর জাগাত আরেক্কান ঠেঙত দিয়ে নি। ঠার ন ফাই দিবো। ফোয়ায় দেইক্কে। উনলো কেন হনিক্কে যায়? এই স্যান্ডেল ফিঁদ্দে যাইয়ে না? হতা হদ্দে এইল্লা গরি। আল্লাহ কি হদ্দে? ওয়ালা তানহারহুমা, খবরদার, তোত্তু অধিকার নাই মা-বাফরে ধমক দিয়েরে হতা হঅনর, ধমক ন দিস। নরম ভাষা হবি। কেনগরি হবি? 4 নম্বর, ওয়াকুল লাহুমা কাওলান কারীমা। মা-বাফর লয় হতা হইবা দে নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায়, যে হতা মা-বাফে সহজে বুঝে। এমনকি তুঁই যদি এডে অফিসত, ঢাহা অফিসত থাহো দে, সরকারি অফিসত, এডে আমি তুমি এবং সুতরাং অথবা পুলিশর ভাষা ইন এডে হঅ। অফিসত হওয়া ফরে দেরি, এডে হঅ। কিন্তু এডে যেত্তে বরাইতে ইদ্দে বেড়াইতে আইস্যো, মা-বাফে ইন এক্কা হম বুঝে। আমি তুমি এবং সুতরাং অথবা ইন এক্কা হম বুঝে। এডে মাঝদি যদি ইংরেজি গলাই দিলে, এব্বরও ন বুঝিবো বেচারা। কিয়ল্লাই? ইয়ার গুণ এনে এব্বা হম ফইল্লো, 8, 9, 10, এদ্দুর ফরের। এত্তে যারা আছিল ইতারা এদ্দুর ফন্না তন্না ন অইবো। এত্তে যুন ক্লাস 1 অদ্দে 2 ফরিগিয়ে, ইয়ার মেট্রিক ফরের দুন ইতারা ন ফারিবো। চন না ন? তো মা যিবা আছে, ইবায় ভাষা ইন ন বুঝে। ইয়ান মইধ্যে শরীয়তর নির্দেশ অইয়্যে দে, তুঁই মাল্লা হতা হইবার সতি, বাফল্লা হতা হইবার সতি, ইবা হইবা দে ডাইরেক্ট খাঁটি আঞ্চলিক ইবা। ওই অডে যিবা পুলিশর ভাষা মাইরগো, ইবা ন মাইরগো। এমনকি এক জাগাত মইধ্যে ফোয়া বলে সরকারি চঁইরগে। তাড়াহুড়া গরি আইয়েরে মারে হদ্দে, "অমা, আঁই ডিনার গরিগিয়ুম।" কি অইয়্যে দে? Breakfast, dinner, lunch, আরে, মারে, মারে। দেহন নিয়া। তুই নডে মারি গেছ, তুই এডে ঘরত কিয়ল্লাই মারার দে? হ্যাঁ, মা বেচারি ভাই তো ডিনার শব্দ ন বুঝে, মনে গরি কি তো গোসল গরিবো বুলি, বেচারা দুঁরা দুঁরি গরি আইস্যে তো, এনে বালতি উগ্গা লই যাই, কারণ এই যে মোটরও ছাড়ি ন ফারের, ফেক দেবার গই, ইতে যাইয়েরে হর দে, ইন কেন গরর দে? ও ফুত গোসল গরিবি হইস ফানলা, বাল না হন। উগ্গা ডিনার শব্দ ন বুঝো, তোঁয়ারা ফন্না টন্না ন ফরো। এইল্যা ফন্না ন ফরিস। যে ফন্না ফরিয়েরে মারে এইল্যা অপমানমূলক শব্দ ব্যবহার গরা ফরে, এইল্যা ফন্না ফরনত্তুন বারা অজ্ঞ মূর্খ কুটি গুণ বালা। এইল্যা ফন্না ন ফরিস। ইন এডে ন। হার হতার মইধ্যে ঠিক হইবো স্লোগান দিবি, ইয়ানর এক্কান মেয়ার নাই নি? যাত্তার ওয়াজত যদি ঠিক হই স্লোগান দিলে, স্লোগানর দাম থাইবো না? যার যার এক্কান 25-26 নাই নে? ইন আঁর এডে ন। আঁই ইয়ার আগে হইয়ি দে বেগিন বেঠিক, শুধু ইয়ান ঠিক অইয়ে দে না। আফসোস তো আঁরার ইয়ত। স্লোগান দি উৎসাহ দিয়েরে, বক্তার মুখদি আক্রমণমূলক শব্দ বাইর গরি, এবার এই এডে যুন বাক্স বইয়ে, ইতারা শুধু ইয়ান হাডি লই, বারসের মতো বক্তা হই হেডলাইন দি, ভিউয়ার বাড়াইবাল্লাই, ইন ছাড়ি দিয়ে তামাম পৃথিবীত। প্রশাসনে লই যাই বক্তা ইবারে লই গিয়ে জিয়লত। এবার ঠিক হইল দুন উগ্গা টেলিফোন গরি, ইবার ঘরর চুলাত অইন জ্বলের নি ইয়ানর হবর নাই। ই হারাফ লাগিবো অনত্তুন। বাস্তবত অইয়ে দে ইয়ান। এতল্লাই ডক্টর ইকবালে হদ্দে, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ফুয়ায় ধমক দের মারে, তুই ন জানস? মা হদ্দে, ফুত, কি গরিবি তে আঁরে হস না। ভাত হাইয়ুম হইয়ি দে, ডিনার গরিগিয়ুম মানি ভাত হাইয়ুম দে। এদ্দুর সেন্টল ছাড়া দুঁরিয়েরে আবার যাইয়েরে ভাত বাড়ি দে। মা হয় দিবারে।